Hello, we are here. It is Saturday. Y'all already know what the tea is, honey. It is episode 2 of Vice Versa. It's still here? Hey, guys, check it. What's the tea? So I am here. We're getting it. I'm excited. The first episode had me shook because I want to know exactly where they're going with this storyline. So yeah, let's see what happens in this episode today. If this is your first time seeing me, hello, my name is Shaky. Nice to meet you. How you doing? You know, I know why. Period. You can call me Shaggy and call me Shaggy. But I love if you missed it. Please subscribe to the channel. Once I'm here, Beyond Music Live Reactions, all that good stuff. We have a good time, we have a good time here. Also, to support me in other ways, the Patreon link is in the description. You do get to access this video before anyone else does, and also exclusive content. But yes, it is optional, you don't have to, but the link is in the description. You'll be helping me out a lot if you do, so. For returning subscribers from across the world, how are we up? It is Saturday, like I mentioned. It's sunny out there, you know, the trees are moving, the flowers are blooming, you know, just taking it one step at a time. But if you happen to be out, please wear a mask, all that good stuff, please, okay? COVID, monkey paw, you know, there are things out here, so please stay safe. But hit that notification bell because I got Kim and Annie everywhere. But let's get into the tea. We are here. The boys are ready, bitch. Let's go. I love that they're playing with these kinds of elements because the fact that they're using the word porky. ทะเลเล่าเรื่องของเราบ้างสิยังไม่เคยแชร์เลยนี่คงมาหรออืม Tell us your truth, honey. ได้ครับคือจะเริ่มยังไงดีผมตื่นมาอยู่ในร่างของลูกคนรวยแถมทำบริษัทค่ายหนังยักษ์ใหญ่ตรงสายอาชีพผมเลยฟังดูก็เหมือนจะดูดีนี่ That's right, they're both into the whole filming industry thing แต่เขาไม่ใช่ครอบครัวผมผมมีครอบครัวมีเพื่อนผมมีความฝันที่จะเป็น colorless รอผมอยู่ผมจะทำทุกวิถีทางเพื่อให้ได้กลับไปให้เร็วที่สุดทุกคนในที่นี้ก็คาดหวังอย่างนั้นเหมือนกันแล้วน้องเจอคนที่เข้าเขาบ้างหรือยังเจออยู่คนหนึ่งพี่แต่ติดอยู่นิดเดียวเขาหนีหน้าผมตลอดเลยเอาจริงนะมันก็หลักการเดียวกันน่ะกับการจีบใครสักคนตื้อเท่านั้นที่ครองโลกมาทุกคนมาส่งพลังให้ทะเลกันขอให้คนคนนั้นเป็นกุญแจนำทางขอให้คนคนนั้นเป็นกุญแจนำทาง Yes Come on positivity Yes I live for this ขอให้คนคนนั้นเป็นกุญแจ You got this honey Keep on trying There's something how GMMTV took this concept that I really like But we're here, honey. It's Vice Versa episode 1. Chill. Let's see what they got. Not episode 1. Jesus Christ. I keep wanting to say episode 1. Damn it. It's episode 2. Let's see what they got for us in this. Let's get into it. Forest Green. Yeah, wasn't the first episode called like Ocean's Blue? Ocean Blue, Forest Green. We're playing with colors.Okay, so you love a little archery, okay? Work. มึงเลิกตามกูได้ป่ะกูบอกแล้วกูไม่อยากคุยกับมึงแต่กูอยากกูจะตามไปเรื่อยๆจนกว่ามึงจะอยากคุยกับกูวายกระจอกนึกว่าจะแม่นยิงออกเฉยอะไรของมึงยิงข้างนอกได้คะแนนเต็มมึงดูที่เป้าดิ It's different here honey Yeah it's ยิงขอบๆเนี่ยนะได้10 Yeah คนโลกนี้ไม่ง่ายไปป่าววะ Hello อะไรของมึงยิงตรงกลางอ่ะง่ายใครก็ทำได้ยิงตรงขอบอ่ะมึงเบี้ยวนิดเดียวมึงได้0คะแนนเลยนะเว้ย Interesting แต่กูทำให้ดูว่ามันง่าย
มานี่หลบไปดิถ้าใช้พื้นที่ Oh my god, can you imagine if he tries to literally miss it actually goes in the center? I would be gagged.นี่เนี่ยเป็นไงถ้ากูแข่งกฎนี้นะกูได้เหรียญทองโอลิมปิกแล้วเว้ย Wow, of course he left. Why is he ducking and dodging you? ไปตรงไหนวะ Hello, why is he ducking and dodging you? สวัสดีปะกอนรุ่นนี้เป็นตากล้องเหรอ It's nice that I can see them both in the outfit, so it's like you can tell the differences about their look. ถ่ายกูก่อนดิทำงานทำงานHe's like, okay. ครับผมเฮ้ยเดี๋ยวดิ I don't know. He, wow. The how they're doing the cuts for this show, I'm actually looking for it. มึงจะไม่มานะเนี่ยเห็นแอมบอกมึงจะไม่มาพอดีเปลี่ยนใจอ่ะเฮ้ยอันนี้มึงได้คุยกับไอ้ทันยัง He keeps avoiding me. ยังเลยวะไม่รู้เป็นเฮียอะไรแม่งไม่ยอมคุยกับกูมันยังโกรธมึงอยู่ชัวแต่ก็ไม่แปลกหรอกมึงไปทำเฮี้ยกับมันซะขนาดนั้นอะ What did he do? What did he do? กูเนี่ยนะทำอะไรวะโอ้โหนี่มึงยังจะกล้าลืมอีกก็มึงไปแย่งจีบคนที่มันชอบไง ไม่พอนะเว้ยมึงยังได้คบกับเขาอีกอะ นี่เป็นกูไม่เผาผีมึงเล่า Dang So he managed you over to someone that he like yeah okay alright okayWell, I'm sorry. Were they friends before? รับอะไรดีครับ Latte เย็นแก้วหนึ่งครับ สวัสดีปะกอน Hi there. เดี๋ยว วันนี้มึงหนีกูไม่ได้แล้วนะ กูเป็นลูกค้านะ Bad customer service to be bad for me. ผมทำงานอยู่ ขอไม่คุยเรื่องส่วนตัวในเวลางาน งั้นขอแค่คำถามเดียว เชื่อเรื่องตายแล้วเกินไหมปะเชื่อทำไมเชื่อก็ผมเขียนบทผมก็ต้องเชื่อทุกอย่างไว้ก่อนแล้วมีเหตุผลอื่นป่ะ He I'm he just something about his character that's very like fill my whole fill the whole คนสองคนแบบนี้คุยกันเรื่องมันไม่ไปหูหูใครหรอก fill the whole มีอะไรอยากบอกป่ะความลับที่มึงบอกคนอื่นไม่ได้กูพร้อมรับฟังนะเว้ย Sorry ความจริงก็มีแหละ I didn't mean to say that กูทำงานที่นี่วันแรกรสชาติจะแย่หน่อยนะเฮียอุปกรณ์ He made that indeed made that right on purpose La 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 Oh my god เนี่ยโหกว่าจะมานานจังวะกูหิวแล้วเนี่ยยูทูบเบอร์มีคนมาวุ่นวายนิดหน่อยอะแต่ช่างมันเถอะสั่งข้าวดีกว่าเดี๋ยวแล้วที่มึงไปขายบทอยู่ 26 Picture อะพี่เขาว่าไงบ้างวะคือแบบมันแบบว่าOh my goodness. แบบว่าบทผ่านแล้วไงมึงงงอะไรก็บทผ่านแล้วไงกูช่วยคุยมาให้เดี๋ยวคือตอนนี้กูงงไปหมดแล้วเนี่ยไอ้ทันนี่มึงรู้จักกับคนในบริษัท 26 Picture ตอนไหนวะอ๋อลืมแนะนำตัวไปกูชื่อเทนะเป็นลูกเจ้าของบริษัท 26 Pictureแล้วก็เป็นเพื่อนกับไอ้ทันตอนมัธยมด้วยฮะ yes เดี๋ยวมึงมีเพื่อนเป็นคนใหญ่คนโตแบบเนี้ยทำไมมึงไม่บอกพวกกูวะ Cause they friends ไม่สนิทไม่สนิทเลยเฮ้ยสนิทสนิทจะตาย This is your end child oh.เฮ้ย
กูอ่ะชื่ออัพนะโอเคนี่มันชื่อจริงชื่อปรีดาโอเคเพื่อนๆเรียกกูว่าอัพปรีอัพปรีเป็นมันตลกมากมึงอยากได้อะไรโบ๊ะโบ๊ะมึงบอกกูกูเซียนเฮ้ยส่วนกูอ่ะชื่ออู๋กูถนัดเขียนบททุกแบบทุกแนวเลยนะเว้ยแล้วพวกมึงสามคนรวมตัวกันได้ไงเนี่ยให้กูเล่าเลยนะโคตรยาวง่ายๆเลยแล้วกันคือพวกกูเนี่ยบังเอิญเอาบทไปขายบริษัทหนังพ่อมึงตอนปีหนึ่งจากนั้นเนี่ยพวกกูก็รวมตัวกันมายาวๆเลยใช่ฮะโอเคพวกกู3คนอ่ะพยายามปั้นบทไปขายที่บริษัท26 Picture เว้ยแต่ก็โดนปัดตกทุกรอบเลยอ่ะอ๋อนี่คงเป็นรอบแรกเลยมั้งที่เขาสนใจบทพวกกูอ่ะเนาะเหี้ยน้ำตาจะไหลมาชนแต่โปรเจกต์แรกที่เราผ่านเว้ยเออมามึงอ่ะเอาเหยือกไปเลยมา you get the whole thing นั่งทำไรล่ะทนดิ He's like well damn it I mean okay sure but again something I something is missing ฝากตัวยาวๆนะครับคนเขียนบทtouching him. What is the tea? I need to know. I wonder if he, I wonder if he from cuz he can, never mind. We'll see. ขึ้นมาเดี๋ยวกูไปส่งดึกขนาดนี้แล้วไม่มีแท็กซี่หรอกชาล it's late you ain't gonna get somebody can you just get in the car so I can take you home หมายความว่าไงไอ้ปกรณ์ปาโมเล่าให้กูฟังหมดแล้วเว้ยเรื่องที่กูไปแย่งคนที่มึงชอบอ่ะมึงเลิกตามกูได้แล้วนี่กูพยายามขอโทษมึงอยู่นะเว้ยกูบอกให้มึงเลิกตามกูได้แล้วมึงแม่ไม่รู้เรื่องเหี้ยอะไรเลยมึงโง่ต่อไปจนตายอ่ะมึง Oh not take that stupidity to your grave honey I'm weak as a hail I wonder if it's the fact that maybe actually she didn't like him he didn't like the girl but he actually liked you That could be it you know I mean ผมว่าไงปกรณ์ก็ใช่คนที่ผมตามหาว่ะผมมีเซนว่ามันน่าจะข้ามโลกมาเหมือนกับเราแต่ยังไม่กล้าบอกความจริงทางที่ดีนะพี่ว่าเราอะลองไปเช็คดูให้ดีดีกว่าว่าเขาอะข้ามโลกมาเหมือนกับเราไหมถ้าเกิดไม่ใช่เราจะได้ move on แล้วก็หาคนอื่นซะเชื่อพี่ดิI mean, she has a point, because if it really ain't him, you gotta be able to find somebody, so... Yeah. Oh, Nong! Hey! Come on, come on! Oh! This is because I want to see the light that you made, right? So beautiful! No, bro. I came here for the time. He's here to work. You are here for his off-key man. He said that the book is already sold, so I'm going to take time to play with James. Where are you? ไม่รู้เลยว่ะแต่ก็น่าจะที่ต่างจังหวัดนะเงียบๆอ่ะเห็นมันทำแบบนี้เป็นประจำเลยเฮ้ยแล้วก็ไม่ต้องโทรหาพวกมันนะเพราะว่ามือถือพวกมันน่ะ They left หมดแล้ว They're ห้างติดแดกกันบอกไม่อยากให้ใครรบกวนเวลาเขียนบทพวกมันแล้วพี่พอจะรู้ป่ะว่าปกติอ่ะมันเก็บตัวแบบนี้นานแค่ไหนไม่น่านานนะประมาณ1เดือนอ่ะA month? Well, they gotta. Well, hey, they have to develop the story, so. A month past. นั่งจ้องมือถือทั้งวันเลยมึงรอใครโทรมาเนี่ยโอ้กูผ่านมาเยอะไอ้เพื่อนมึงโดนเขาเทแล้วมาชนแก้วดีกว่าเออ
Yes, work. เฮ้ยมึงตรงนั้นอุ๊บสิสันมึงอย่าหลายไม่ใช่เว้ยโจทย์เก่าไม่ใช่เรื่องไอ้เทสใครวะนี่มึงจำแอนนาไม่ได้หรอแฟนเก่าคนที่มึงเคยขิงพวกกูนักขิงพวกกูหนาว่าตอนมัธยมอ่ะมึงไปแย่งคนอื่นเข้ามาไงโอ้โอ้คนนี้เหรอแอนนาคนนี้เลยเนี่ยคนนี้เลยนี่มึงยังไงกล้าลืมอีกก็มึงไปแย่งจีบคนที่มันชอบไง Go to her and get some information from her She might be able to give you something เท็ดอ้าวแอนนาเป็นไงสบายดีป่ะก็โอเคดีเทสเยี่ยมเราคุยกับทันมาแล้วนะคุยอะไรอ่ะก็เรื่องที่เราบอกเลิกเทสอ่ะความจริงเราเห็นแก่ตัวเองแหละเฮ้ยแอนนาไม่ผิดเลยเว้ยเราต่างหากที่รู้ว่าทันชอบแอนนะแต่ก็ยังไปทำแบบนั้นนะฮะอ๋อไม่ใช่หรอเปล่าทันไม่ได้ชอบเราทันชอบเทสต่างหากอะไรนะนี่ต่างหากเหตุผลที่เราบอกเลิกเทสนอกจากเราจะเข้ากันไม่ได้เรารู้สึกผิดกับทันน่ะYeah, so that shit coming. It's like I read the damn script because like it's giving very that, you know what I mean? So I said it a couple years ago, I'm a bad bitch, but the bitch, see, I just know, honey. พี่เลี้ยงเห็นนั่งเศร้าคนเดียวมานานแล้วโอ้ค่ะMost will probably get abused in my life. ไม่เชิงหรอกพี่ So she broke up with you because he was just giving that, you know? เราก็คิดว่าหนีหน้าเราเพราะว่าข้ามโลกมาเหมือนกัน Oh, you drunk? Stop talking so much. ที่ไหนได้แค่ชอบไปเทสเฮ้ยมาไปได้ Hello, you talking too much, baby? Cause he's drunk. นั่นดิพี่โทษทีครับไม่เป็นไรไม่เป็นไรแม่แม่เอ้ยมึงขอเพลงไหมล่ะเดี๋ยวฟังมันจะดีขึ้นอ่ะเอาป่ะลองดูลองดูโอเค imagine he tries to sing on key and then they think he sounds bad I'll be like well shit ผมชื่อทะเลตอนที่ทุกคนได้อ่านจดหมายนี้คงหมดหวังกับโลกเดิมแล้วลาก่อนสำหรับทุกอย่าง Farewell to all beings I'm fucking weak นี่ชื่อเพลงเหรอวะทำไมมันยาวขนาดนี้ Wow Wow He said us อ้าวพวกมึงมาพอดีเลยเอ๊ะมานี่มาดูขึ้นก่อนเนี่ยมาช่วยปอบมันหน่อยท่าทางไม่ไหวแล้วเนี่ยปอบไรไรมึงดูดิอุ้ยโอ้ยทันโน่นเลยยังไงมาโน่นแล้วมันใช่ทันแน่วะของมันนั่นแหละช่วงนี้ไม่รู้เป็นไรนะเว้ยไม่ขี้แกกว่าเดิมอีกดูดิกว่าจะกลับมาได้แล้วทันเฮ้ยเวทีว่างพอดีและกีตาร์มึงก็วางไว้อยู่ที่เดิมด้วยมึงขึ้นไปร้องเลยมึงเล่นหายไปเป็นเดือนรู้ไหมกูคิดถึงเสียงเวทีงงมึงขนาดไหนไป weak what he does look a little off like what's going onบนโลกนี้มีคนเป็นล้านคน
and now all of a sudden he sounds great. What is happening here? He probably is a child. You know what it is? He is, because he's switching between him. That could be the tea, bitch. Yes. ทำเราไปเพาะตั้งแต่เมื่อไหร่ Hello, because he was like ass the first episode. กูอย่าพูดกูแค่สงสัยว่าเพลงเนี้ยใครวะ Call him what it is. He sounds like shit. Oh, I'm so sorry. But like, I think what I feel. I know that was part of the role, but like, it was not good. Now he sounds amazing. Switch it off, honey. So they're switching back and forth. I'm gonna take that and it's like, I'm gonna guess they're switching back and forth because how all of a sudden you're acting like the person we saw. I think what y'all doing, GMNTV bitch, this is what's gonna make this thing interesting. Well, let's see. อะไรนะที่ยังเขียนบนไม่เสร็จเนี่ยเพราะให้ทานรถชนเหรอเออดิวันนั้นแม่งขับรถไปซื้อของเว้ยเจอแมวตัดหน้าดันรักแมวไม่รักชีวิตตัวเองมันก็เลยเบี่ยงไปชนเสาไฟฟ้าแม่งนอนโรงพยาบาลตั้งหลายวันนะเว้ยดีแค่ไหนที่มันรอดมาได้เนี่ยใช่ไหมเพื่อนแล้วพอมันหายดีนะพวกกูสองคนก็เลยรีบกลับมากรุงเทพกลัวพ่อกับแม่มันเป็นห่วงSo he got into a car accident. กูขัดจังหวะแป๊บนึงพอดีกูกำลังทำค็อกเทลสูตรใหม่ของร้านว่ะอยากหาหนูทดลองชิมมีใครสนใจปะผมกูไปก่อนMiss okay. มึงไม่ใช่ทันใช่ปะ Hello.มึงพูดเรื่องอะไร Chat please don't fool me the bitch that was up in here was ไม่มีบนโลกนี้มันเป็นเพลงจากโลกของเราเขาMึงรู้กูก็เหมือนมึงอะตายแล้วก็ข้ามโลกมาเหมือนกันเชี่ยจริงดิHello. ผมก็ข้ามไปอีกโลกเหมือนกันหรอวะเออคุณดีใจไหมสิโอเคโอเคเฮ้ยกูชื่อทะเลนะเว้ยแต่นี่มึงเป็นอะไรตายมาวะกูเมาแล้วก็ขับรถชนเนี่ยพอตื่นขึ้นมานะกูก็มาอยู่ในร่างนี้เนี่ยกูทำอะไรไม่ถูกเลยไม่รู้ด้วยซ้ำว่าจะขับโลกเดิมได้ยังไงเออกูเข้าใจมันมีวิธีอยู่แต่มันมีเงื่อนไขเดี๋ยวกูจะอธิบายให้มึงฟังไว้ว่างๆก่อนแล้วกัน But he ain't the same person เออแล้วที่โลกโน้นอ่ะมึงทำอาชีพอะไรวะกูเป็นนักแสดง Oh not my he is just kidding จริงดิเฮ้ยมึงอยู่ค่ายไหนDDN Yeah ใช่เลยนะเนี่ยมึง But is he ชื่ออะไรวะพอกูรู้จักไม่บอกอ่ะเดี๋ยวมีติ่งกูที่ตึกโอ้โหเล่นตัวเพื่อ But you can't recognize Oh because he can't see Okay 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 okayมึงอ่ะเรียกกูว่าทันโอเคโอเคคือเคฮีเคโอเคเพิ่มเรียกว่าประกอบโอเคจะได้ไม่ต้องสับสนโอเค so he can't they can't physically โอเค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  alright so he don't know really we know but he don't know got it ยังไม่นานนะ loopholes line it up โอเคได้นะเว้ย period พอตอบได้งั้นกูถามเลยแล้วกันว่ามาถ้า
กูอยากหาข้อมูลนะมึงกูจะหาได้จากเว็บไหนวะมึงถามแบบเนี้ยมึงหา Google ไม่เจอใช่ป่ะนี่โลกเนี้ยเขาใช้เว็บชื่อว่า Google แล้วก็ Google ถ้ากูอยากเป็นนักแสดงอ่ะมึงห้ามไปตึก GGN นะเว้ยเพราะที่โลกเนี้ยตึก GGN อ่ะเขาขายของเล่นเออถ้ามึงอยากเล่นหนังอ่ะมึงต้องมาค่ายพ่อกูเขาเป็นดิสิกพิกเจอร์ซึ่งไม่ใช่พ่อกูหรอกพ่อเจ้าของร่างอะโอเคฮีสไนส์สมาร์ทเจมี่ถ้าเกิดวันนึงกูมีปัญหามึงกูจะพึ่งใครได้บ้างวะกูไงโอเคYou can come to me. I'll be your problem solver. ดีใจเว้ยที่เป็นมึงอ่ะ Yes. งั้นคืนนี้เรามาฉลองกันแบบมิตรภาพข้ามโลกเว้ยมาชนชน Oh, but they got drunkies that night. So if he time traveled, or no, if he parallel traveled, so it's like,He switched with that one. Okay. Good morning. Oh, where's my shirt? Oh, why am I down on my skivvies?เชี่ยฮายเกิดอะไรขึ้นวะเนี่ยโอ้เอ็มแบมบ์ดแมนโนเมมเบอร์ส์ออฟลาสต์ไนท์ nothing is he sure this too oh shit ไม่ชัวร์ใส่กางเกงครับมึงมองอะไรกางเกงกูเนี่ยเมื่อคืนเกิดเรื่องอะไรขึ้นหรอทำไมมึงมานอนที่นี่อ่ะก็เมื่อคืนน่ะมึงเมาเละเทะเป็นหมาเลยกูก็เลยพามาส่งคอนโดไงอ้าวโอเคกลับทำไมวะกูยังไหว Charlie UK ไหวก็แย่แล้ว Hello หนูกูไปส่งยังกูจะอยู่ฉลองกับมึงมองตรงนะกูโคตรดีใจเลยที่เจอมึงโอ้ยกูเจ็บมึงยืนดีๆดิหนูกูจะได้พากลับใช่กลับกลับโลกเรากันว่าแต่มันต้องทำยังไงวะถ้าจุ๊บจะได้กลับวะอะไรวะไม่เห็นจะได้กลับเลย Buddy Chad this is not true let's kiss situation ได้กลับเลย YesIt has to be more than that, though. Oh, poor man. Hale. Hale. มันคุ้นว่าทำไม่ดีเยอะแต่นึกไม่ค่อยออกแล้วอะมึงนึกไม่ออกก็ดีละทำไมอะหรือว่ากูทำไม่ดีไม่ร้ายมึงไม่ใช่เว้ยNot you with the boots and the belt. แต่ถ้ากูทำมึงอ่ะก็ไม่แน่นะคนลุกแล้วมึงจะพูดทำไมตั้งแต่แรก I am gagged that you slept with shoes on. เมื่อคืนนะห้องนี้แม่งร้อนชิบหาย
What in the world is that? Is that fucking? Is that a? What in the world is that? ตอนนี้โลกนี้เป็นรูปกลวยแปลกตาดิ Cornbread like what in the world? ตะกินกับอะไรก็สะดวกดีนะเว้ยไอ้ทันกูถามจริงมึงชื่อจริงชื่ออะไรวะให้ถ่ายโอ้ขนาดชีวิตกูเองกูยังถ่ายไม่แม่นเลยจะให้กูไปถ่ายอะไรชีวิตคนอื่นวะอ่ะกูใบ้ให้แม่กูตั้งชื่อเล่นกูตามตัวละครจากหนังเรื่องนึงเป็นหนังที่ฉายในปีเดียวที่กูเกิดซึ่งคือปีเดียวกับมึงใช่ปะใช่ปี41อ๋อชื่อแจ็คป่ะตอนนั้นใช่เทนิกมั่วงั้นก็โรสไม่ใช่เว้ย I like both of those names หรือว่าที่มึงไม่บอกชื่อกูเนี่ยพ่อแม่มึงชอบดูเรื่องนี้แน่2499ไอ้เดงแดงบ้านมึงดิอีกอย่างนึง2499ไม่ได้ฉายปี41แต่กูว่าชื่อแดงเบเล่ก็เท่นะเว้ยมึงไม่เคยได้ยินประโยคเด็ดของหนังเรื่องนี้หรอวะโอ้โอ้ why we get oh why we get so why we get so close why we get so close for the puppy เมียเราต้องอดทน thumbnail bitch oh that gets me thumbnail down กูรู้นะพูดธรรมดาก็ได้มั้ง Hello ต้องยืนหน้าขนาด Hello ก็มึงกวนตีนกูก่อนกูเลยหมั่นไส้นายโนเป้นะไม่ไม่สะเทือนกูหรอกครับมึงรู้ป่ะพูดเจอมึงที่โลกนู้นนะประโยคแรกที่กูจะทักคืออะไรคือไอ้แดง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 แบบมึงเงียบเลยมึงอ่ะพร้อมพร้อม ต้องบอกให้มันเรียกแท็กซี่ตรงนี้ไหนวะแท็กซี่ไม่เห็นมีเลยถามจริงมึงอยู่คอนโดต้องหรูไม่มีรถขับหรือไงวะมีแต่รถมันซ่อมอยู่อ่ะไอ้เทสเจ้าของร่างแม่งใช้รถเลยยำมากอ่ะเฮ้ยโอ้ตุกตุกไหมคะพี่หนูคิดไม่ทันหรอกเทนกรูไปเจริญกรุงเท่าไหร่น้องหนูไปให้ฟรีเลยถ้าพี่คนนี้ยอมไปกินข้าวกับหนูโอเคฮันนี่ชอบอ่ะไม่เป็นไรดีกว่าน้องพอดีพี่มีแฟนแล้วอะแหมไอ้มุกปฏิเสธแบบเนี้ยนะหนูใช้มาบ่อยแล้วพี่ถ้าพี่มีแฟนจริงอะไหนอะแฟนพี่นี่ไงแฟนพี่โอ้โอ้โอ้ที่อะไรเนี่ยท่านเฮ้ยงานปิดเขาแล้วมึง Girl. พี่กับมันเป็นแฟนกันเราคบกันมาตั้งนานแล้วกับอีแค่จับมือแค่นี้นะใครๆก็ทำได้ป่ะพี่แน่จริงอ่ะหอมแก้มแฟนพี่ให้หนูดูหน่อยดิชาแล้วมึงแซ่บแซ่บโอเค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 ชื่อแล้วชื่อแล้วชื่อแล้ว I guess that's why there's five girls in this version this universe too เห็นไหมเชื่อกูแต่แรกก็จบแล้วแม่แม่เชื่อแล้วค่ะไม่ต้องหวานกันเยอะค่ะไปขึ้นรถเร็วกอดแน่นๆนะพี่รถหนูมันแรงอ่ะถ้าพี่กลัวก็กอดกันก็ได้นะหนูไม่ติดหรอกได้ครับ ถ้าผมจับพี่ทำเมียเกียร์ของพี่ก็เหมือนเกียร์ของผมI'm fucking weak. Shit. มีขารหัสลับด้วยว่ะ Hell yeah, we gotta make it official. ขึ้นมาขึ้นมาดุจังวะ
อ๋อเข้าใจแล้วพี่คือผมต้องฝันถึงที่ที่นึงแล้วไปสถานที่นั้นผมถึงจะได้กลับโลกเดิมถูกต้องจ้ะเก่งมากสลาอยากให้ระบบจับคู่ที่เพิ่งคิดคนเสร็จอะแมทพี่กับน้องเลยค่ะเดี๋ยวนะพี่ระบบจับคู่อะไรอะนี่ไงนี่เราก็แค่กรอกข้อมูลลงในแบบฟอร์มนี้นะมันก็จะไปจับคู่ว่ามีใครชอบไม่ชอบอะไรเหมือนกันบ้างเผื่อว่าเราจะหากุญแจนำทางได้ง่ายขึ้นงั้นเดี๋ยวพี่ไปเตรียมให้ก่อนนะส่วนทางนี้มีอะไรเนี่ยก็ถามพี่ได้นะ I'm weak Oh my goodness ถามมาเลยไหนเราเปิดหน้าเชียงเปิดหน้าเชี่ยมีถามถึงผู้กำกับที่ชอบด้วยวะเอาใครดีวะตอบไปเถอะมึงเอาจากหนังที่มึงชอบอะมึงชอบพ่วงกับเวสแอนเดอร์สันปะชอบจริงปะเนี่ยแล้วชอบหนังเรื่องไหนของเวสมากที่สุด The Grand Budapest Hotel โอเคไปทำไมถึงชอบวะ How was shot? It was very well shot to be honest with you The Grand Budapest HotelWon a lot of awards at the Oscars too, honey. เคยดิชอบเหมือนกันก็ตรงแล้วมึงชอบเพลง Love ของ Paradox ป่ะไอเพลงที่มันร้องว่าโอ้ความรักโปรดมองฉันบางเวลาเราพบกันเมื่อวันช้ำใจNow I like you, fall in love, honey. I mesmerized it. She's like, ooh, oh, boys. So that's giving. กูเข้าใจถูกใช่ป่ะไปเธอเข้ามาโอ้กอดฉันหวยแผ่วเบาเออชอบเหมือนกันเก่งก็โอ้ยใจคอมึงกะจะชอบเหมือนกูหมดเลยวะเปล่ากูแค่ตอบเอาใจมึงเห็นมึงดูดีแล้วเวลาที่กูตอบว่าชอบอะไรเหมือนกันเหมือนมึงปากใจเชื่อเลยว่ากูเป็นกุญแจนำทางมึงอ่ะ He really does กูดีใจปี That I'm playing with youIt's the fact that this whole thing is clear for me, Chael. งั้นเดี๋ยวไว้ประมวลผลเสร็จเมื่อไหร่นะพวกเราก็น่าจะพอรู้แล้วแหละว่าใครมีโอกาสเป็นกุญแจนำทางของเราได้บ้างเดี๋ยวพี่นัดให้ไปเจอแล้วกันเนาะโอเคขอบคุณมากครับพี่ขอบคุณครับมันก็แยกย้ายกับใช้ชีวิตกันเนาะกูขอให้พี่เขาจับผู้คนที่ใช่ให้มึงนะเช่นกันขอให้มึงเจอคนที่ใช่เหมือนกัน I mean y'all could just make plans to meet up again เจอกันมึงโชคดีไอ้เทสมึงยืนทำอะไรอยู่วะรีบๆลงมาเรียนเออเออเร็ว Use the slide honey งงอะไรวะ A very interesting way to get to class
เออมึงว่าจะถามนายทีละทำไมไม่เห็นมีใครใส่ชุดนักศึกษากันเลยมึงไปอยู่โลกไหนมา somewhere เขายกเลิกบังคับใส่ชุดนักศึกษาทุกมหาลัยมานานแล้วไม่วะเสื้อผ้าไม่เกี่ยวอะไรกับการเรียนสักหน่อยดีแล้วที่ยกเลิกไปอ่ะเฮ้ยพวกมึงคะแนนผลสอบกลางภาคออกแล้วว่ะเฮ้ยเป็นไงวะกล้วยคิดอะรอดฉิวเฉียดเลยว่ะ Good for y'all at least you passed เดี๋ยวดูให้โอ้โหไอ้เทสยังเอาที่หนึ่งเหรอวะสองเต็ม30จ้ะเชี่ยเทสทำไมมึงโง่ขนาดนี้วะเพิ่งรู้ตัววะไงไฟนอลก็สู้ๆอ่ะไอ้ยายแต่พอไม่ว่ะแม้ว่าจะลิบหลีนะฮัลโหลครับพี่ดนฮะจับครูเสร็จแล้วเหรอพี่I love how green it is. Oh my gosh. Very nice. I love me some greenery. So very nice. รอที่บันไดการสวนเดี๋ยวคนที่จับคู่ให้จะมามึงเฮ้ยHe's not for bugs, honey. เป็นไรเนี่ยพึ่งอะดิบเลยอยู่นิ่งอยู่นิ่งๆก็กูกลัวมันต่อยอะมองตากูไม่ต้องมองมันOkay. Ooh, thumbnail too, honey. เห็นไหมไปแล้วเนี่ยเออขอบใจกูยังขอบคุณครับพวกคนเก่งวันหลังถ้ามึงเจอพึ่งอ่ะก็อยู่นิ่งๆถ้ามึงสะบัดอ่ะมันจะยิ่งต่อยมึงอืมอ่ะกูซื้อมาฝากอ๋ออยากกินอยู่พอดีเลยอ่ะกินเลยนะ I bet you do ทำไมกินแค่นั้นน่ะไหนบอกอยากกินไงกูไม่อยากให้ร่างไอ้เทสมันอ้วนอ่ะแหมห่วงหล่อดิมึงไม่ต้องมาอ้างร่างไอ้เทสเลยเขาเรียกว่าห่วงสุขภาพเว้ยแล้วอีกอย่างนะเสื้อผ้าไอ้เทสอ่ะเล็กๆทั้งนั้นเลยอันเนี้ยไม่มีน้ำตาลมึงไม่ต้องห่วงร่างไอ้เทสมันอ้วนหรอกจริงเหรอเออมึงกินไปให้หมดเลยเร็วกูสั่งซื้อมาให้นั่นแหละยกไปโต๊ะไป ดีมากหยุดเคาะไม่กูจะเคาะกูรำคาญ
Come on, you better be making music. Okay. All right, I'm here for it. Okay, okay. Oh, now y'all having fun with kites and shit. Okay, look at y'all just out and about, honey. ไปละไม่รอแล้วเอ้ยรอกูด้วยดิฮัลโหลครับพี่ดนสรุปผมคู่กับไอ้ทันเหรออยู่ตรงไหนกันเนี่ยคู่ของพวกน้องหาน้องไม่เจออะฮะอ้าวคู่พวกผมเหรอคิดว่าคู่กับไอ้ทันซะอีกบ้าพี่จับคู่น้องกับคนอื่นแต่พี่แค่นัดไว้ที่เดียวกันกับทันเฉยๆอ้าว That's awkwardshit oh well สรุปไม่ใช่เหรอดีใจสิไม่ได้คู่กูอ่ะใครบอก he didn't say that กูว่าถ้าสวัสดีค่ะเราชื่อส้มนะเราคู่กับทัน oh my god is that ไหนคือทันเหรอ yeah come on family reunion and see what the way it's justเรียกเราว่าส้มนะทันเราอยู่บนโลกนี้มา2เดือนแล้วเหงามากแต่โชคดีนะที่เขามีระบบจับคู่แบบนี้ได้เจอคนหล่อๆแบบทันเราไปกันเลยไหมป่ะไปกันเถอะเร็วโอเคบายโชคดีมึงโอเคบายแล้วนี่เธอ she played his sister hey อะไรนะแท้ค่ะก็ยังไม่ได้ยินอยู่ดี give me bad buddy reunion Korea ก็ว่าทะเลนะยินดีที่ได้รู้จักค่ะ she don't want to touch him either okay sure okayไงมึงเห็นคุยกับเขาสนุกเลยนี่สนุกแค่เขาคนเดียวอะดิแย่งกูพูดตลอดเว Oh now that you get a word in that's unfortunate พูดอะไรเลยกูว่าระบบจับคู่แม่งไม่ใช่วะเช็คแป๊บฮัลโหลครับพี่ดนระบบของพี่ไม่มั่วแน่นะทำไมผมรู้สึกไม่แมทช์คู่ผมเลยว่าแม่นนะนี่พี่กรอกข้อมูลเองกับมือแต่ผมรู้สึกแปลกๆว่ะพี่ยังไงก็ไม่ใช่แน่ๆเอางี้ถ้าไม่ชัวร์พี่พอมีวิธีเช็คยังไงอะพี่ที่สมาคมเขาเมากันเล่นๆว่าถ้าคู่ไหนเดินแยกไปในเขาวงกตที่ส่วนนี้แล้วบังเอิญเข้าไปเจอกันข้างในเป็นไปได้ว่าจะเป็นกุญแจกันโอเคฟังดูแฟนตาซีจัง Very much เชื่อได้เหรอพี่ก็ยังดีกว่าไม่ลองทำไปล่ะ Point Okay but like they have to go to a maze Oh hot Okay Not trying to make it scary ตื่นเต้นจังเลยเดินพิสูจน์หาคู่แท้ทันหวังว่าเราจะได้เจอข้างในนะGiving very Harry Potter. Oh, yeah, yeah. เข้าคนละทางเลยไหม Because if you think about it, in Harry Potter and the Goblet of Fire, they had to go through a maze to find the Triwizard Tournament Cup, which turned out to be a portkey. When they touched it, they ended up in a very, very bad place. Come on, little nods to Harry Potter. I see y'all. I see y'all. Maybe it's just me in my head, but I see you. I called it.งั้นกูเอาทางนี้นะโชคดีมึงโชคดี
chair, I wonder. Can you imagine that at the end that you don't meet up with the old girl, I would be gagging. Look at them going in opposite directions, okay. Buddy, like I said, look at that. Look at them smiling and seeing. Oh my God. เหมือนเจอกับแสงที่ช่วยส่องมาให้เห็นทางทำฉันรู้สึกไม่เหมือนเดิม See we don't have faith so it is what it isI like what they're doing with this. This is cute. This is cute. ร่วมสนุกท้ายซีรีส์โดยทวิตฉากประทับใจของซีรีส์ที่ออกอากาศแต่ละสัปดาห์พร้อมเหตุผลสั้นๆและ #FiamahaXViceVersaEP2 #GrandFilanoHybrid ผ่านทาง Twitter ข้อความที่โดนใจทีมงานรับของรางวัลจาก Yamaha มูลค่า750 บาท1รางวัลทุกสัปดาห์แม่งกูเริ่มท้อแล้วว่ะกับไอ้การตามหากุญแจนำทางเนี่ยมันยากมากนะเว้ยกับการที่เราจะต้องแม่งกับใครสักคนหนึ่งอะถ้ามันจะมาเดี๋ยวมันก็มาเองเว้ยเดี๋ยวไม่ใช่ว่าพอใช้ชีวิตกันไปๆมาๆแล้วเนี่ยกูกับมึงจะเป็นกุญแจนำทางกันซะเองนะก็ไม่เป็นไรนะถ้าเป็นมึงอะกูโอเค Oh bitch I'm taking it I amI am. Vice versa episode 2. Yes, yes. Let me know how we're feeling in the comments below because, bitch, yes, I'm here for her. I'm here for it. I want to see what happens. But the way I called it. So, yeah, that's it for me, Shaggy. We can talk about it in the comments below. Y'all know how we do. And, yeah, that's it. I'm here for all of this. I will see all you beautiful humans in the next one, baby.